ដំណឹងល្អដំណឹងល្អនៅក្នុងសប្តាហ៍នេះក្រុមអ្នកគ្រប់គ្រងលោកសំរងស៊ីនិងចលនាដែលបំផ្លិចបំផ្លាញគណៈបកសង្គ្រោះជាតិនៅក្រៅប្រទេសបានបង្ហាញច្បាស់ឡើងច្បាស់ឡើងអំពីភាពជ្រុលនិយមណាដែលអង់គ្លេសហៅថា extremism ណាបានបង្ហាញនៅភាពជ្រុលនិយមដែលដឹកដានទៅដោយទិដ្ឋភាពជាចារឹកខ្មែរក្រហមអះអាភាសពាលាអាវ៉ាសែប្រចាំសតវត្សរ៍ទី21យើងនេះពីមួយថ្ងៃទៅមួយថ្ងៃក្រុមលោកសំរងស៊ីនិងក្រុមឧបត្ថម្ភគាំពារចលនាលោកសំរងស៊ីបានតែកំពុងណាបាននឹងកំពុងតែបង្កើនសកម្មភាពរបស់ខ្លួនយ៉ាងជូរចត់យ៉ាងអាអាភាសយ៉ាងជ្រុលនិយមណាចំពោះមតិរបស់ខ្មែរដតីដែលមានផ្ទុយពីពួកជ្រុលនិយមនេះវាជាដំណឹងល្អដែលខ្ញុំចងក្រងឯកសារទុកដើម្បីរាយការណ៍ជូនព័ត៌មានទៅកាន់រដ្ឋាភិបាលសហរដ្ឋអាមេរិកក៏ដូចជាអ្នកតំណាងរាស្ត្រនិងព្រឹទ្ធសភាអាមេរិកាំងដើម្បីនឹងខ្ញុំទទូចសុំឲ្យសហរដ្ឋអាមេរិកនិងប្រទេសដែលខ្ញុំអាចតាក់ទងបានយកផុសតាងទៅបង្ហាញគេពីពួកជ្រុលនិយមនេះដែលវាបានជ្រកក្រោមស្បែកប្រជាធិបតេយ្យអស់រយៈពេលជាង20ឆ្នាំមកហើយហើយវាបង្ហាញរិតតែច្បាស់ឡើងច្បាស់ឡើងថាពួកវាគឺជាពួកជ្រុលនិយមជា extremist ដែលគ្មាននៅចរិតសមរម្យចូលរួមក្នុងសង្គមស៊ីវិលប្រជាធិបតេយ្យឡើយលោកអ្នកជ្រាបហើយចាប់តាំងពីខែកញ្ញាឆ្នាំ2017មកទល់នឹងបច្ចុប្បន្ននេះខ្ញុំបានតែងតែរំលឹកឡើងលោកអ្នកអញ្ជើញបន្តស្ដាប់ខ្ញុំបាទនៅតែ refer ទៅខ្លួនខ្ញុំបាទជា James Sock ពីព្រោះជាឈ្មោះ nickname ដែលមិត្តភ័ក្ដិស្គាល់ណាសម្បីតែ account ជាឈ្មោះសុកសុគន្ធតែខ្ញុំបានប្រើប្រាស់ត្រឹមត្រូវលោកអ្នកឃើញហើយថារាល់ពេល James Sock តែងរំលឹកអំពីចរិតណាចរិតជ្រុលនិយមខូខើយងខ្នងដែល become so extreme ណា the CNRP Mr. Sam Rengsi and his supporters and the units the propaganda units belong to the CNRM ចលនាសំរងស៊ី become increasingly extreme They are now showing their true colors that they are extremists. ពួកនេះបង្ហាញច្បាស់ថាពួកគេគឺជាពួកដែលជ្រុលនិយមហើយពួកគេមិនមានអ្វីជាលក្ខណៈសម្បត្តិដែលអាចបង្ហាញបានថាពួកគេជាជនប្រជាធិបតេយ្យឡើយខ្ញុំតែងតែរំលឹកបងប្អូនអំពីភាពធ្វើពើដែលលោកសំរងស៊ីនិយាយថាខ្លួនគាត់ជាពួកអ្នកប្រជាធិបតេយ្យខ្ញុំបានជំរាបហើយថាគាត់មិនមែនជាពួកប្រជាធិបតេយ្យជាពួកសក្តិភូមិណារាជានិយមណាឥឡូវនេះយើងឃើញច្បាស់ឡើងច្បាស់ឡើងជារៀងរាល់ថ្ងៃថាពួកនេះជ្រុលនិយមសង្គមខ្មែរបើចង់កសាងទៅថ្ងៃមុខឲ្យបានសុខដុមរមនានឹងគ្នាយើងត្រូវកាត់បន្ថយចោលនៅអំណាចផ្ដាច់ការជិះជាន់
ហើយយើងក៏ត្រូវតែបដិសេធចោលនៅពួកដែលមានចរិតជ្រុលនិយមពីព្រោះ extremism and dictatorships អំណាចផ្ដាច់ការនិងអំណាចជ្រុលនិយមមិនមែនជាការកសាងសុខដុមរមនារវាងខ្មែរទេអញ្ចឹងខ្ញុំចងក្រងទុកនៅសំឡេងនៅរូបវីដេអូដើម្បីទៅបង្ហាញណាទៅបង្ហាញឲ្យប្រទេសប្រជាធិបតេយ្យប្រទេសដែលស្នេហាសង្គមស៊ីវិលជាពិសេសសហរដ្ឋអាមេរិកឲ្យលោកឃើញថាពួកនេះជាពួក extremist hiding under the skin of being democratic but in fact they are worse to be called a neo-Khmer Rouge extremist they are worse to be recognized as extremists in Cambodia អញ្ចឹងពួកនេះពួកនេះវាជាការពិតពួកនេះជួយឲ្យបងប្អូនប្រជាពលរដ្ឋខ្មែរនិងប្រជាជនខ្មែរភ្លឺភ្នែកពីមួយថ្ងៃទៅមួយថ្ងៃអំពើជ្រុលនិយមប្រៃផ្សៃអះអាភាសប៉ោឡែរបស់ពួកនេះធ្វើឲ្យប្រជាជនធ្វើឲ្យប្រជាពលរដ្ឋខ្មែរបានដឹងរិតតែច្រើនឡើងថាពួកនេះជាពួកដែលឥតមានកសាងសន្តិភាពទេពួកនេះគ្មានទីកន្លែងកិត្តិយសនៅក្នុងសង្គមស៊ីវិលដែលយើងចង់កសាងនៅក្នុងបរិយាកាសសង្គមខ្មែរយើងទេចឹងលោកអ្នកសំលោកអ្នកអញ្ជើញស្ដាប់តើតើរបៀបណារបៀបក្រុមព្រាយបៃសាចរបៀបក្រុមឃោសនារបៀបក្រុមគាំពារក្រុមឆ្កែកាចក្រុមភេរវៈកម្មលាបពណ៌ក្រុមនារីឈានមុខតើគេកំពុងតែការពារលោកសំរងស៊ីដោយរបៀបម៉េចអញ្ចឹងសូមអញ្ជើញលោកអ្នកស្ដាប់ដើម្បីដឹងពីភាពជ្រុលនិយមតើអាចកំណត់ឆ្កែជាមសុខនោះវានិយាយយ៉ាងម៉េចគឺសូមបងប្អូនស្ដាប់ទាំងអស់គ្នាហ្នឹងហើយសរេដៃតិចសិនម៉ាសាសាច់ដុំដៃតិចស្រួលដាល់ឲ្យបែកផ្នែកបែកកញ្ចក់វត្តអាកំណត់ឆ្កែជាមសុខអាមួយនឹងហេតុអីបានខ្ញុំដៀលវាអាកំណត់ឆ្កែជាមសុខពីព្រោះអានឹងវាមិនមែនជាមនុស្សទេអានឹងជាដេរឆាងកំណត់វាជាដេរឆាងពីព្រោះសម្ដីភាសាដែលវានិយាយជាស្រីនោះវាស្វាហួសជាងដេរឆាងទៀតចាំតែសូមផ្ញើវីដេអូឃ្លីបនេះទៅជូនអាកំណត់ឆ្កែជាមសុខអានឹងវាកំណត់ឆ្កែក៏តែមែនទេណាមិនគួរណាតែវាណាវារស់នៅក្នុងប្រទេសលទ្ធិប្រជាធិបតេយ្យហើយមិនគួរណាតែវាយកចំណិតយកកំណត់វាណាជួយពលរដ្ឋខ្មែររងគ្រោះទុកស្រុកខ្មែរទេណាវាមានថែមទាំងបំផ្លិចបំផ្លាញណាមានកំណត់ចូលដៃជើងគ្នាជាមួយអហ្វាក់វាយប្រហារលោកសំនងស៊ីអត្រាប្រណីណាអញ្ចឹងទេសូមជូនវីដេអូឃ្លីបនេះទៅអាកំណត់ឆ្កែជាមសុខអាសាត់ដេនឆានហ្នឹងហើយអរគុណការពិស្ណុកាការពិស្ណុកាបានសរសេរថា Mr. James if they are extremists why they gain more and more from the world intellectual like the United States and European and Asian majority ពិស្ណុកាបានសរសេរថាលោក James ប្រសិនបើពួកក្រុមនេះជាពួកជ្រុលនិយមហើយដូចម្តេចបានជាពួកគេបានទទួលណាណានៅការនៅការគ្រប់គ្រងពីសំណាក់ប្រទេសឆ្លាតដូចជាប្រទេសអាមេរិកអឺរ៉ុបនិងភាគច្រើននៃអាស៊ីខ្ញុំសូមប្រាប់ពីស្នងការថាសំរងស៊ី
បានហើយនឹងកំពុងតែធ្លាក់ចុះនៅប្រជាប្រិយភាពដែលមានជាមួយអន្តរជាតិនៅសហរដ្ឋអាមេរិកសំរាំងស៊ីកំពុងតែធ្លាក់ចុះអ្នកច្បាប់ IRI NDI United States Governments Officials Lawmakers តំណាងរាស្ត្រប្រសិទ្ធិនៅសហរដ្ឋអាមេរិកគេបានឃើញលោកសំរាំងស៊ីជាមនុស្សដែលគេអត់ចង់ខ្សែបគប់ជាមួយទេពីមួយថ្ងៃទៅមួយថ្ងៃអត់មានអ្នកណានៅក្នុងសហរដ្ឋអាមេរិកតម្លើងការគ្រប់គ្រងដល់សំរាំងស៊ីទេអញ្ចឹងហាក់មិនបានខ្ញុំនិយាយអញ្ចឹងពីស្នងការ I can prove you that in United States of America the United States government under Trump administration the lawmakers the senators the congressmenIncreasingly very uncomfortable in supporting the name Sam Rangsi. No one want to support a person named Sam Rangsi. In fact, the support from the United States of America is about the Cambodian democracy, Cambodian freedom, Cambodian civil society. There is so few and fewer every day thatThe United States government and the lawmakers and the contingency of international NGOs in the United States are throwing support behind Sam Rangsi. ពីមួយថ្ងៃទៅមួយថ្ងៃការគាំទ្រខំសំរាំងស៊ីពីសំណាក់រដ្ឋាភិបាល Donald J. Trump និងពីសំណាក់តំណាងរាស្ត្រនិងប្រជាភិបាលនៅសហរដ្ឋអាមេរិកស្រកចុះអត់មានកើនឡើងទេអ្វីដែលសហរដ្ឋអាមេរិកគាំទ្រគឺគាំទ្រសង្គមស៊ីវិលនៅប្រទេសកម្ពុជាគាំទ្រសង្គមស៊ីវិលនៅប្រទេសកម្ពុជាគាំទ្រប្រជាពលរដ្ឋខ្មែរកុំច្រឡំថាគេគាំទ្រក្រុមជ្រុលនិយមសំរាំងស៊ីកុំច្រឡំថាគេគាំទ្រពួកស្រីដែលដើរជេរអត់អៀនខ្មាស់សឹងតែអាក្រាតខ្លួនដូចនាងដែលលឺសូរសំឡេងមិញអត់ទេខ្ញុំបង្ហាញពីភ័ស្តុតាងអញ្ចឹងបើសិនណាជាគេគ្រប់គ្រងសំរាំងស៊ីច្បាស់ជាមាន official statement ណាមួយរបស់ច្បាស់ជាមានសេចក្តីថ្លែងការណ៍ណាមួយរបស់រដ្ឋាភិបាលសហរដ្ឋអាមេរិកឬក៏សភាអាមេរិកទាមទារដោយលើកឈ្មោះសំរាំងស៊ីឬលើកឈ្មោះ CNRM ជាចំណុចនៃការតវ៉ាដើម្បី restoration of civil society and democracy in Cambodia. There is no such a statement exist. Since September 2017, there is no such a statement as United States government throwing support for the CNRM. There is no such a statement from any official of the United States government in support of a person named Sam Rangsi.There is no official statement from the congressmen or the senators of the United States of America in support of the CNRM or the name of a person called Sam Rangsi. អត់មានទេ។បើមានសូមពិសនការជួយបង្ហាញមួយមក។តើរដ្ឋាភិបាលសហរដ្ឋអាមេរិកណាតើរដ្ឋាភិបាលសហរដ្ឋអាមេរិកដែលចេញនៅសេចក្តីថ្លែងការណ៍គាំពារចលនាសង្គ្រោះជាតិដឹកនាំដោយសំរាំងស៊ីពីថ្ងៃទី28ខែមករាឆ្នាំ2018នេះឬទេបន្ទាប់មកទៀតតើមានអ្នកច្បាប់អ្នកតំណាងរាស្ត្រឬប្រសិទ្ធភាពណាមួយណានិយាយតវ៉ាទៅកាន់របបហ៊ុនសែនបច្ចុប្បន្នដោយយកឈ្មោះរាំងស៊ីជា player in motion ឬទេអត់អញ្ចឹងការយល់ឃើញថាសហរដ្ឋអាមេរិកគាំទ្រសំរាំងស៊ីដែលជាពួក extremist ជាពួក extremist those who are in the circle of Mr. Sam Rangsi and the CRM are equipping themselves with extremism they do not receive any political and diplomatic support from the United States governmentperiod. Are they? I can prove to you, okay? Now, please, no, God.
សូមប្រាប់ណាបន្ទាប់មកទៀត There is no European Union official statement អត់មានសេចក្តីថ្លែងការណ៍ថាសហភាពអឺរ៉ុបគ្រប់គ្រងបុគ្គលឈ្មោះសំរាំងស៊ីឬគ្រប់គ្រងចលនាសង្គ្រោះជាតិបង្កើតដោយសំរាំងស៊ីពីថ្ងៃទី28ខែមករាឆ្នាំ2018នេះមកទេអត់មានណា In Asia there is no Asian country in the entire continent north south southeast ever issue any official statement in support of a person named Sam Rangsi including Indonesia ដែលបានទទួលសំរាំងស៊ីក៏មានអ្នកមិនមែនប្រទេសទទួលទេគឺអ្នកនយោបាយខ្លះជួបជាមួយសំរាំងស៊ីក៏ never issue any verbal or written statement in support of a person named Sam Rangsi and CNOM which was organized on January 28, 2018 belong to Sam Rangsi អត់មានទេលោកពិសណុកាអត់មានទេអញ្ចឹងគឺជាប៉ាហ៊ីបន្លំដែលសំរាំងស៊ីបន្លំថាមានគេគ្រប់គ្រងណាហើយខ្ញុំជេមសុកនឹងបន្តនិយាយរឿងនេះឲ្យច្បាស់ឡើងដើម្បីនឹងបបួលខ្មែរអាមេរិកកាំងដែលធុញនឹងការភូតកុហករបស់នយោបាយសំរាំងស៊ីដែលកំពុងតែពាំងផ្លូវមិនបានពាំងផ្លូវណាហ៊ុនសែនរំលោភលើសិទ្ធិសេរីភាពរបស់ប្រជាជនខ្មែរក្នុងការអនុវត្តសង្គមស៊ីវិលនិងប្រជាធិបតេយ្យពិតតែសំរាំងស៊ីពាំងផ្លូវនៅពាំងផ្លូវណាកាងយកធ្វើទូឯកណាហើយពួកគ្រប់គ្រងសំរាំងស៊ីដើរជេរបញ្ចោលដើរតេទៀនដើរលៀបពណ៌ដើរបរិហាគេដូចនាងស្រីមិញហ្នឹងណានាងស្រីមិញហ្នឹងជេរគេអត់ដោយអត់ស្លៀកខោណានេះគឺជាចំណែកមួយនៃអង្គភាពឃោសនារបស់សំរាំងស៊ីណាដែលសំរាំងស៊ីអត់ដែលបដិសេធពួកនេះទេសំរាំងស៊ី and the CNOM never distance themselves from these extremist attack unitsចលនារបស់សំរាំងស៊ីនិងបុគ្គលសំរាំងស៊ីមិនដែលដកខ្លួនចេញឲ្យឆ្ងាយអំពីអង្គភាពជ្រុលនិយមអស់នេះទេណាខ្ញុំសូមជូនជំរាបអញ្ចឹងណានឹងចំពោះបុស្សនកាណាសូមជំរាបណាសូមជំរាបរឿងហ្នឹងខ្ញុំឆ្លើយជូនណាបន្តមកទៀតណាBrighton និយាយអំពីកម្មសខាខ្ញុំមិននិយាយពីកម្មសខាព្រោះគាត់ជាប់នៅក្នុងគុកណាណាជាប់នៅក្នុងគុកណាខ្ញុំនឹងអញ្ជើញលោកអ្នកស្ដាប់បន្តទៅទៀតដើម្បីលោកអ្នកនឹងមិនមែនលោកអ្នកមិនដែលឮទេប៉ុន្តែលោកអ្នកស្ដាប់ដើម្បីប្រយោជន៍បានប្រាប់ដែរខ្ញុំថាហើយបានពជាឲ្យជេមសតជេសានរស៊ីថាគេអត់ដឹងទេគេមិនបានប្រាប់ទេខ្ញុំថាជេមពេលវេលាជេមសតមិនដែរជេរសានរស៊ីពេលណាឲ្យជេមសតទៅជួបថាជាភ្ញៀវកិត្តិយសជេមសតឡើងជេសានរស៊ីបណ្ដោយអញ្ចឹងជេមសតនោះជាគ្នារបស់គេមិនមែនអ្នកពីរហ្នឹងអត់ស្គាល់គ្នាទេគេស្គាល់គ្នាស៊ីចម្រូវច្បាស់ណាស់ដែលយើងអត់ដឹងព្រោះជេមសតហ្នឹងឯងហ៊ុនសែនឡើងចុះនៅផ្ទះ James Stock កូនហ៊ុនសែនក៏អញ្ចឹងដែរហើយតែបានលីវ៉ុលទូចហ្នឹងសែនគប់មនុស្សតើអស់សិតនៅក្រុមគណៈបពាជាជនឬក៏គណៈបក LDP មិនដែរបានបំរើគណៈបកសង្គ្រោះជាតិដោយវិបលបានបំរើគណៈបកក្បត់ជាតិទេជួនក្បត់ជាតិគឺថានៅតែក្បត់ជាតិរហូតមិនអាចកែបាននាងមិញហ្នឹងបាននិយាយថាខ្ញុំជេសំរាំងស៊ីលោកអ្នកដែលធ្លាប់មើល show ខ្ញុំដែលឮ show ខ្ញុំជេសំរាំងស៊ីទេ
đại lưu đấy hai lúc nè thời check khmai ở start cả rích con nè vô bái hay nè cả chế khóc nè mình chăng nhá khi ông ở đại chế xong ràng xì đấy khi ông rích con nè vô bái khi ông ạch thà thị bái sắp cổ ông bị xong ràng xì nâng ông bị nè nè vô bái đợt tây đại chế mơ mơ khi ông ở đại chế xong ràng xì đấy cho mấy bạn nên xảy mùi ni còn dây thạc nhóm chế nâng lẹ chấm nói mùi chấm nói tiếp bi nên xảy ni đăng tha hôn sàn làng chọc tẹc nhóm hôn mà nét làng chọc tẹc nhóm nhóm sống oi lúc nẹ bằng rít ca sắc xa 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 bị background bỏ chêm sọc nhóm sống oi lúc nẹ bằng rít ca sắc xa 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 bỏ sẵn và lúc nẹ rốt khơi nhé nhóm chêm sọc miền rút thọt bật bật gọt cầm ói cắt tỏ cho thọt cho mùi hôn sàn rứ thọt nè khăn ông krom mà nuốt để miền hôn sàn cho nè nè khiêm xóm chun mùi mơn đô la bỏ sẵn và lúc nẹ rốt khơi rút thọt chạy cho bà mình khai khai mình cắt tỏ miền chém sóc cho thoát cho mùi cơ rõm mà nụ mình bạch thoát mùi tôi mùi ấy cơ rõm mà nụ để miền hôn sáng cho nơi tì nụ rừng côi nơi tì nụ nhé nhóm chém sóc chun mà mơn đô la nâng mùi mùi tiết mà tôi ngay nè tại ngày mốt đắng nè nhé bà sân chịch nhóm chúp hôn mà nay nhóm bà hãy chìa mình khai nhìn thoát cho mùi ấy vì bố khi nhóm ọt đại thương chấp bạp nà đạ tuần là cám rư gò cháu thạc nhóm nâng miền tố đại sao thọt cho mùi hôn sáy nâng hôn này phần tay mà tôi bê nè mau nè nâu mau ng bàm bì sàm sà bàm bì nè tì về lìa bà lúc thang ngay bút tì mà phây bàm khai cả đà xin nàm bì bòn đọc bàm bầy bà miền rút thọt nà mùi rốt khơi bất bà gọt mình cắt tỏ khi nhóm thọt chìa mùi hôn mà nè hôn mà nì hôn mà nết hôn mà na đại chỉ con được bao lục hôn sàn nhóm chun mùi mơn đô la nhé chẳng chlai to tơ vinh niên nâng mạch cột đăng tha nhóm sạm đoàn tiệt màn tập đấy nhóm tha đấy màn tự chê ôi chê sắp tự chê sàn rồi chị tha kia đăng ấy kì màn tập đấy nhóm tha chê James sắp mà đã chơi ra San Francisco. Bên này anh hay James sắp tới chuộc. Thời chế phiêu cả tự do, James sắp lang chơi San Francisco bởi đời. Nhưng James sắp nó chỉ khỉa là bó kê. Mình mên nè, bí nó ngọt score khỉa đấy, kê score khỉa xì chùm rơi chứ bán hát này dân ngọt năng lưu. Rồi James sắp nó ngay, hôn sáng lang chong lục tiêu James sắp. Hôn hôn sáng cũng chẳng đại. Hai đứa ba đi bó tu nhưng, sáng cục mà nụ tặng ơ sắp ra nơi cồng cả nạp bạc chế chân rưu con cả nạp bạc LDP mình nay ban bẩm ra cả nạp bạc sông cổ chết đôi vì bó ban bẩm ra cả nạp bạc cổ bọt chết ấy chốn cổ bọt chết cứ ra nơi cổ bọt chết rồi hốt mình lại cài bàn lúc nè sẽ đạp lưu hai nếu xây mà nè nhầm ọt sổ gọt chmù gọt hay ọt sổ gọt thế แต่ก่อนในยีธาก็ดังธาฮุนไซลังจบแต่ยมยมส้มจะมีบลูกเนี่ยมันยังยมจะมีบหายทำหมดตัวหนึ่งมองนี่จับตังเปียไตจะกาลมองบัดสันจิขยมเมียนลูกทอดในขนมจะนอนมนุษย์ในเมียนลูกฮุนไซโชในจะมวยยมจูนมาเมินบัดขยมเมียนลูกทอดจะมวยหนึ่งโกนฮุนไซฮุนมนุษย์ฮุนมนัยฮุนมนีหนึ่งฮุนมนุษย์ฮุนมนานะทอดยมทอดจะมวยหายลูกทอดนั้นมันกัดต่อมันคลายคลายยมจูนมาเมินรงวนแต่บานเฟอร์เอาไอ้ซาเทนะจนนั่งบานตั้งใช่ปะถ้าเจมส์สอบนั่งเฟอร์จังตายเตอร์นากดลูกเนี่ยเตอร์นากดยมมันเตียงเดบาสันนาจิกยมอาจูบลูกคนสายบานในสหรัฐอเมริกอปมาดาอเมริกเกี่ยวลูกคนสายโจลยมสังคมถ้ายมมันคลายหนึ่งจูบลูกคนสายเดนะតែបើឲ្យខ្ញុំទៅឈរថតដើម្បីជាកិត្តិយសជាមួយលោកហ៊ុនសែនប្រហែលជាអត់ទេ
ពីព្រោះអញ្ចេះពីព្រោះខ្ញុំជាមនុស្សម្នាក់មិនចាប់អារម្មណ៍រឿងទៅឈរថតជាមួយលោកធំតែបើសិនជាខ្ញុំជួបជាមួយហ៊ុនម៉ាណែតឬក៏កូនហ៊ុនសែនដតៃប្រុសទាំង3ហ្នឹងណានាងណាប្រហែលជាខ្ញុំមិនបានជួបទេពីព្រោះគាត់មិនមែនជាអ្នកនយោបាយតែបើសិនជាខ្ញុំបានជួបនៅលើទឹកដីសហរដ្ឋអាមេរិកខ្ញុំសប្បាយរីករាយនឹងជួបក្មួយក្មួយអស់ហ្នឹងណាពីព្រោះខ្ញុំបាននិយាយនៅបំណងរបស់ខ្ញុំប្រាប់ក្មួយក្មួយអស់ហ្នឹងជាការពិតខ្ញុំចង់អញ្ចឹងខ្ញុំមិនខ្លាចទេប៉ុន្តែរយៈកាលមកទល់នឹងម៉ោង 7:41 នាទីវេលាប្រលប់ថ្ងៃពុធទី25ខែកក្កដាឆ្នាំ2018បើសិនបើមានភស្តុតាងថាខ្ញុំបានទៅថតយកឯអង្គជាមួយណាកូនប្រុសលោកហ៊ុនសែន3នាក់ហ្នឹងបោកទាំងម៉ាណាផងហើយនឹងខ្ញុំបានថតជាមួយនឹងលោកហ៊ុនសែនឬនៅក្នុងចំណោមមនុស្សដែលចូលទៅមៀបជួឲ្យមានលោកហ៊ុនសែននៅក្នុងនោះខ្ញុំជូន10,000ពីព្រោះខ្ញុំដូចជាច្បាស់ណាស់ថាខ្ញុំអត់មានដែលបានជួបគាត់ផងអត់ដែលបានជួបចូលរួមក្នុងពិធីណាមួយដែលតានថតទេខ្ញុំមានចូលរួមក្នុងពិធីដែលមានលោកហ៊ុនសែននៅក្នុងហ្នឹងដូចជាពិធី SNC ក្រោយកិច្ចព្រមព្រៀងទីក្រុងប៉ារីថ្ងៃទី23ខែតុលាឆ្នាំ91សម្តេចហើយនឹងគណៈកម្មគណៈទាំងអស់សមាជិកទាំងអស់នៃ SNC បានអញ្ជើញមកទីក្រុងញូវយ៉កហើយមាន celebration មួយដែលមានទាំងលោកហ៊ុនសែនអង្គុយនៅក្នុងចំណោមនឹងជាសមាជិកដែលព្រមព្រៀងគ្នាក្រោយកិច្ចព្រមព្រៀងទីក្រុងប៉ារីខ្ញុំចូលរួមក្នុងពិធីជប់លៀងដ៏ធំនឹងនៅ UN Plaza តាមខ្ញុំចាំនៅ UN Plaza Hotel តាមខ្ញុំចាំនៅ UN Plaza Hotel មែន Grand Hyatt ទេនៅទីក្រុងញូវយ៉កនឹងខ្ញុំមានចូលរួមអញ្ចឹងតែខ្ញុំអត់ដែលបានថតអីជាមួយពីព្រោះខ្ញុំជាមនុស្សម្នាក់ដែលអត់សូវបានថតទេសូម្បីតែជាមួយតារាសូម្បីតែជាមួយតារាសម្ដែងឬ Karaoke ខ្ញុំដូចជាអត់មានចងចាំថាខ្ញុំបានថតជាមួយនឹងតួកុនឬក៏តួ Karaoke ណាមួយខ្ញុំមិនដែលបានថតទេពីព្រោះខ្ញុំវាមិនសូវប្រកែករឿងហ្នឹងអញ្ចឹងណាអញ្ចឹងអ្នកដែលដឹងថាហ៊ុនសែនឡើងចុះផ្ទះខ្ញុំហ្នឹងមកដេចក៏ផ្ទះខ្ញុំហ្នឹងសំណាងម្លេះបានហ៊ុនសែនឡើងមិនបានខ្ញុំហ៊ាននិយាយថាហ៊ុនសែនបានបើសិនជាហ៊ុនសែនគាត់អញ្ជើញមកផ្ទះខ្ញុំណាសំណាងខ្ញុំណាបងប្អូនមិនបានសំណាងខ្ញុំចាំខ្ញុំជំរាបណាខ្ញុំអត់ចូលចិត្តនយោបាយផ្ដាច់ការអំណាចផ្ដាច់ការរបស់លោកហ៊ុនសែនទេចុះមិនបានចាត់ទុកសំណាងបើលោកហ៊ុនសែនបានមកចូលផ្ទះខ្ញុំខ្ញុំបានជំរាបលោកហ៊ុនសែនអំពីប្រាថ្នារបស់ខ្ញុំគឺខ្ញុំសុំវរថាឲ្យលោកហ៊ុនសែនហ្នឹងមេត្តាណាជៀបចំស្រុកទេឲ្យបានល្អដើម្បីឲ្យបងប្អូនជនរួមជាតិខ្មែរខ្ញុំហ្នឹងបានសុខសានហើយខ្ញុំរីករាយនឹងណាបំរើលោកហ៊ុនសែននៅសេវាកម្មល្អចំពោះប្រជាពលរដ្ឋខ្មែរមិនបាច់មានឲ្យឋានៈខ្ញុំឲ្យប្រាក់ខែខ្ញុំទេស្អីស្អីដែលខ្ញុំអាចធ្វើបានខ្ញុំធ្វើជូនលោកហ៊ុនសែនទាំងអស់ឲ្យតែជួយខ្មែរខ្ញុំគ្មានសេចក្តីខ្មាស់អៀននឹងបំរើលោកហ៊ុនសែនទេអត់មានសេចក្តីខ្មាស់អៀនតោះអសោះដរាបណាការបំរើលោកហ៊ុនសែនគឺជាសេវាកម្មល្អចំពោះប្រជាជាតិនិងប្រជាជនខ្មែរណាដូច្នេះហើយបើអ្នកណាយកសម្លេងហ្នឹងទៅកាត់តសម្លេងហ្នឹងកាត់តណាហើយយកមកចោតខ្ញុំលោកអ្នកជួយធ្វើជាសាក់សីថាខ្ញុំនិយាយហោហែអញ្ចឹងណាលោកអ្នកណាហ្នឹងគឺជាចំណុចដែលខ្ញុំចង់ជំរាបពីព្រោះខ្ញុំគិតតែម្យ៉ាងឯង I am very realistic ខ្ញុំគឺជាមនុស្សប្រកបនិយម I focus on the benefits of my nation meaning now I focus on the benefits of my motherland ខ្ញុំយកចិត្តទុកដាក់អំពីផលប្រយោជន៍ដល់មាតុភូមិខ្ញុំ Whoever deliver good public services to the nation called Cambodia he is my hero នរណាដែលអាចនឹងបញ្ចេញសេវាកម្មល្អចំពោះប្រជាជននៅក្នុងប្រទេសមួយឈ្មោះកម្ពុជាជននោះគឺជាវីរៈជនចំពោះខ្ញុំ Disregarding who he is because I care about my countrymen my sisters and brothers in my motherland ខ្ញុំយកចិត្តទុកដាក់អំពីកិច្ចការអស់នឹងដោយខ្ញុំបានឃ្លាតចាកឆ្ងាយពីប្រទេសកម្ពុជាហើយខ្ញុំក៏មិនត្រឡប់ទៅរស់នៅឬក៏ទៅចោលឆ្អឹងនៅក្នុងវិញតែខ្ញុំមានសេចក្តីនឹកឃើញណាមានមនោសញ្ចេតនាណាស្រឡាញ់ណែបណិតនឹកឃើញដល់សេចក្តីសុខរបស់បងប្អូនខ្ញុំ
ហើយខ្ញុំតវ៉ាចំពោះនយោបាយណាដែលធ្វើឲ្យបងប្អូនជនរួមជាតិខ្ញុំមិនមានសេចក្តីសុខដូច្នេះខ្ញុំមិនដែលទៅចង់ជេរអ្នកណាតែខ្ញុំទាមទារណាដូចនាងអំបញ្ញមិញដែលនិយាយមុននាងនេះគាត់ជេរខ្ញុំបានណាគាត់ជេរលោកហ៊ុនសែនអាខ្វាក់អាអេសពគ្រប់តែនាងនឹងឈ្មោះសូហ្វីអែនដឺសិនហ្នឹងនាងនឹងកើតធំដឹងក្តីរស់នៅផឹកទឹកកែងដៃយួនកាន់កាប់នៅកម្ពុជាទេណានាងនឹងទទួលជីវិតបានដោយសារនាងនឹងបានចេញមកក្រៅស្រុកអីនាងនឹងបានតាមអំណោយផលណាណាអំណោយផលទេបានតាមអំណោយផលទេណាណាអញ្ចឹងអវឌ្ឍនាភរិយាពូខ្មែរកូនខ្មែរកូនខ្មែរតាកូនអញ្ចឹងសូមបីតែសនតារាដែលធំធាត់កំពុងតែព្យាយាមរកការច្រកកោននយោបាយនៅអឺរ៉ុបណាក្រោយពីបានបរាជ័យក្នុងការព្យាយាមមករស់នៅណាណាសហរដ្ឋអាមេរិកកសូនតារាគឺជាផលិតផលដែលបានក្រេបចញ្ចក់យកនៅដំណក់ទឹកដែលស្រោចដោយអង្គភាពកងទ័ពយួននៅកម្ពុជាដូច្នេះហើយបាននិយាយអំពីគុណសម្បត្តិនិងបុគ្គលិកសម្បត្តិនិងឥន្ទមគតិខ្ញុំមិនយកខ្លួនខ្ញុំទៅប្រៀបធៀបទេណាដូច្នេះហើយនោះដែលបានដឹងច្បាស់ថាខ្ញុំអីហ្នឹងជារឿងមួយគួរអស់សំណើចហើយពួកអស់នេះសិតតពួកគ្រប់គ្រងសំរងស៊ីអញ្ចឹងមិនបានជាពួកគ្រប់គ្រងសំរងស៊ីនឹងចូលចិត្តប្រើរបៀបចោតអត់មានផោះតាងមិនបានអ្នកគ្រប់គ្រងសំរងស៊ីនឹងណាមិនដែលអ្នកគ្រប់គ្រងសំរងស៊ីនឹងណាណាមិនបានជាអ្នកគ្រប់គ្រងសំរងស៊ីនឹងចូលចិត្តអញ្ចឹងអញ្ចឹងលោកអ្នកស្ដាប់បន្តទៀតឥឡូវហ្នឹងអាបាច់ចាំនិយាយច្រើនបោអាក្រាទៅបើថាវាចង់ដឹងរឿងលោកគឹមសខាបោអាក្រាទៅលោកគឹមសខាហ្នឹងស៊ីសណូគ្នាទៅគ្នាជាមួយអាខ្វាក់ហ្នឹងបញ្ចូលខ្លួនអាខ្វាក់ចាប់ហ្នឹងមិនដឹងបានប្រមាណលានទេហើយអាជាប់គុកហ្នឹងមិនមែនជាប់គុកទេគេជាប់គុកសុបនិវិតណាសុបនិវិតស៊ីស្រួលដេកស្រួលហាអញ្ចឹងទេគេចាប់ទៅគុកសខាដាក់គុកអញ្ចឹងទៅគេធ្វើអញ្ចឹងទៅគេប្រឡែងកូនគេមកឲ្យដើរជាមួយតាក់តងបរទេសគេតាំងខ្ញុំនេះស្រែកហាកុំលោកជាតាក់តងនេះតាក់តងនោះគ្រប់កន្លែងណាលោកសំរងស៊ីអត់ធ្វើអីតម្រង់រះអត់ធ្វើស្អីសោះបែបយ៉ាងណាអានេះចេះអានេះហ៊ុនចោះរោរឿងគេណាលើកកុំលោកជាលបិចគេអញ្ចឹងគឺលបិចចង់គេចង់វាយប្រហារលោកសំរងស៊ីមិនឲ្យចូលមកគណៈបក្សសង្គ្រោះជាតិវិញណាគេចង់ឲ្យគឺលោកសំគុំសខាចេញពីគុកមកធ្វើជាប្រធានមកដឹកនាំគណៈបក្សសង្គ្រោះជាតិចូលទៅបោះឆ្នោតជាមួយណារដ្ឋាភិបាលធ្វើបានចង់បំបែកគណៈបក្សសង្គ្រោះជាតិនៅក្រៅទៀតបំបែកមិនបានទៅគេដឹងកញ្ចៅហ្នឹងបឡំបឡំមកលោកបាទនេះគឺជាសម្ដីដែលបានចោទប្រកាន់ទៅលើលោកកឹមសុខាថាទៅជាប់គុកសពនិមិត្តគឺជាប់គុកខ្លែងខ្លាយអឺខ្ញុំចង់អញ្ជើញអស់លោកណាដែលជឿថាលោកកឹមសុខាគាត់ជាប់គុកខ្លែងខ្លាយនឹងទៅសុំលោកហ៊ុនសែនជាប់គុកខ្លែងខ្លាយសាកមើលទៅណាបន្ទាប់មកទៀតនៅពេលណាដែលលោកសំរងស៊ីគាត់ត្រូវរើគ្នាវិញជាមួយលោកហ៊ុនសែនខ្ញុំចង់អញ្ជើញលោកសំរងស៊ីនិងលោកស្រីចលងសមូរ៉ាទៅតាក់ទងលោកហ៊ុនសែនដើម្បីជាប់គុកខ្លែងខ្លាយឲ្យខ្លាយទៅជាវីរជនល្បីល្បាញសាកមើលខ្ញុំធ្លាប់ជាប់គុកខ្មែរក្រហមខ្ញុំធ្លាប់ជាប់គុកសៀមណាដែលខ្ញុំជាជនភៀសសឹកខ្ញុំជាជនភៀសខ្លួនខ្ញុំជាខ្មាំងនៅចំពោះមុខបដិវត្តក្រហមខ្ញុំជាប់គុកខ្ញុំអត់ចង់ជាប់គុកទេពីព្រោះគេវាយគេធ្វើបាបណាអត់មានសេរីភាពអញ្ចឹងអ្នកណាដែលជឿទៅលើការជាប់គុកសពនិមិត្តនេះសុំពេលវេលាថាទៅជាប់គុកសាកមើលទៅពីព្រោះអ្វីៗសត្វតែសពនិមិត្តនៅក្នុងប្រទេសកម្ពុជាមិនអញ្ចឹង
Nhá. Vì sát tế sắp bạc nè mệt. Lúc cái em lấy gọn sắp bạc có sắp bạc nè mệt đây. Bà hãy chứ lúc sắp em lấy nó còn tự ruộng nơi bà tế nà bà rây. Nhá. Chẳng cái thử thư nè, ông bơ mùi ra cái hai tha khi tế cam sắp bạc nè mệt. Nhá. Lúc chia vì chia được trời kết bánh dùm lập. Nhá. Có sắp bạc nè mệt đây. Chẳng dừng. Chẳng bụ ràng xí. Cứ bụ nè con bụ bê. Ràng xí cứ miên đồng nọ sài tầng ơ. Nhá. Mình nó sẽ ra từ đó, cứ sắp tay ở vầy vầy, chia sắp bạc này mệt. Nhưng mình ai rốt ở vầy chia ca phật ban, nơi khăn ông ông gặp hiệp ràng xì tê. Vì bố kê chia sắp, chia nét mình ca sắp sai ở vầy sắp bạc này mệt. Khi mình to vào rừng năng để bố mình mệt chia này dô bài. Tại bà sân chia mình là trong xa sắp bạc này mệt. Đôi chứ niêng đang dây mình nâng. Niêng đang gọt sai cục. Quạt phát tất cả đầy dùn, quạt ruột đời xa dùn, tọt quạt bàn chanh mà nơi khai bật tế. Quạt vớt các ba từ thoại hình cung nẹ bua, đại chìa cầm bà rô bọc bạc cung này, cứ tệp vuông ấy dễ đám. Có niêng mình chạy khó đại. Vì bố phụ này chìa bố liệp bố, bố chú rô nị dũng, bố đại là sọc chất cắt kê cắt khám sọc cực đám bay bẩm phán khám ai đám bay bẩm phán khám ai bộ ni khi chông thơ ở khi chông nực hơn gàl sầm mây sừng kỳ rìm xa thiên ả rốt đại bộ sầy dựa công lên khuôn kỳ đào viên hay rốt mọc căn lên nật than này con tốp xa thiên ả rốt khám ai sầy ao chui phong hay con tốp dương kỳ chanh tới chui việc bao cỏ bạch ở dương sạp. Nhiêng Sophie Anderson mình khai nâng sát đã Facebook tế. Bị bố vậy, bị bố nhiêng chỉ ông gặp hiếp. Bố extreme. Chỉ ông gặp hiếp nè chú rô nè dũng. Đại bắt đầu sạch bắt đầu chiếm tăng ơ. Bắt đầu sạch bắt đầu chiếm tăng ơ. Bắt đầu sạch bắt đầu chiếm tăng ơ. Đàm bấy ca bia. Bộ cô lưu một xóm ràng xí. Hai bộ quân chúng một xóm ràng xì nì. Mình đai đọc luôn chanh bì bụi ở nì tê. Thưa ai khi nhóm nực hơi nhìn. Các xóm ràng xì bằng cách bạc chết khám ai tầm bốn. Hai tệ tệ tôn khám ai có hôm nơi bài lần. Lúc nẹ mình chăm ấy. Các nâng xóm ràng xì mình nẹ nhu bài. Chúi gọt mà nẹ nơi sọc bèng cảo mà cú thân ạ rột dôn sạp tới chúng một ân thả đề. Cứ chiếc sai để tệ tuông tới khmai của hôm, tệ tuông tới bụi in the can, in the pit. Hai xóm ràng xí, từ rốt xin lập chân áo nơi tùm bọn khmai của hôm, can cặp bài lên. Bọn phụ mẹ chám mới hướng nâng. Bà. Chân cứ tha bà dương vì nít mơ tầng ọ nâng. Nhá. Xóm ọ côn chùm bố gia rụ đi, is hôn sàn dù hê rô nào. Jarud, khmui kết mờ, khmui đã rụp thọt mũi, đại chìa rụp thọt phụ Ả Rập. Hay khmui đã chmô tha Jarud đi. Mách bàn khmui đã rụp thọt chăng. Khmui chìa khmai, mách có khmui đã rụp thọt Ả Rập. Khmui đã bán, đời xa khmui dô tha chìa ca chai và đất bỏ Facebook. Mình chăng? Chốc nhóm khách ấy nâng tự tù lục hôn sáng chia vị rẻ chốn. Nơi bếp đây lục hôn sáng quát bùm ra bà chìa chốn. Hay nhóm khách ấy nâng tị tiên rích quân lục hôn sáng. Bếp lục hôn sáng rùm lốp lơ giật thị giật đầy phiệt. Chẳng khmui xù. You ask yourself. You put a photo of an Arab man, a Muslim Arab, in your profile and you change your name. You fake your name in Facebook. And you are very annoyed that when I talk about Hun Sen, if he is doing good. Please ask yourself, can you are not Muslim, you are not Arab, but you use Arab photo in your Facebook and you fake your name. You ask yourself, what is wrong with you? I don't say anything wrong. Even though you are fake, but why you feel so wrong that I talk about Hun Sen being good?
If he is good, I will not hesitate to support him. What is wrong? Can you please open your mind? Bao chất ơi tờ liê tờ kết mơ mơ. Lúc xóm đang xí đầy khi nhóm rì khôn dạ ca cả lòng máu khi nhóm nâng côm trô quát. Bỏ sân ba lúc xóm đang xí bất chìa to su nè dô bài. Khi nhóm rì khôn lúc xóm đang xí bị bốc nhóm khơi lúc xóm đang xí gọt thư nè dô bài tục chương kê lúc hôn xa. Tại bà gọt chúc tục chương kê khi nhóm côm trô quát. Niêng Sophie Anderson quan tro quát đại sa đa mà chê nhom rư chê nè đợt tấy rư có sát sầm phốt hai chương nè trong Facebook đám bấy lộ rí vô ca quan tro tại quan pia lục hồn lục xóm ràng xì nhom ọt bách thư sầm phăng tam Facebook đôi bộ sợi đại quan pia xóm ràng xì tế tại ai quan tro lục xóm ràng xì ban đời rí bà sân lục xóm ràng xì quạt thư nơi này vô bài sao chả rách bất bà cót công này dây tầm mốt bòm ra bà chìa chuẩn khám ai. So Jarut, this is my response to you. I never say that you are doing anything wrong. Even you fake your name, you use Arab photo. But is it a problem that I expect Hun Sen to be a good leader? Vô lớp mùi. Ok, anh đang chẳng. Anh đang chụp nói mùi. Yeah. Brighton bàn sợ sệ thà. Lúc Hun Sen có mình sọc lúc chêm sọc đai. Mình tay bà nó xâm đạch Hun Sen trời ca mà nụ đôi lúc nè. Ô côn Brighton. Bà lúc Hun Sen trời ca mà nụ đôi nhóm khiêm trời ca nè. Bị bước tì mũi nhóm nâng bán bầm ra và tế chết đôi mình chăm bách tới chấp băng ràng chôl cho mùi nâng lộ hôn sáng ta mình mến chìa ca lộ rư nơi bêl đại dương ách bầm ra và tế chết dương hay ách ai khám ai tầng ọc nha sở bài chất đôi khi nhóm tay anh ta này dì đà đài thật bà sân chìa lộ hôn sáng trời khí nê cho mùi lộ xóm ràng si nhóm nâng mình chê bồn rư mẹ nghe rư có bật thao lục xóm ràng xì tê. À vậy để nhóm rít quân lục xóm ràng xì cứ xùm đây lục xóm ràng xì hạ đôi chìa mơ mặt na. Tại lục xóm ràng xì tục trường kê lục hồn sàn. I don't mind. In contrast, I would be very happy to see xóm ràng xì reconciliate with hồn sàn and join hand in serving the Cambodian nation. Instead, I criticize Som Rang Si's political fakery because Som Rang Si said something which he doesn't do it. Anh em chưa chấm nói khnhom na bong phaon. Khnhom mình bo ri ha mình ti tien mình ri con luk Som Rang Si lai ba luk Som Rang Si thua ca chu muoi luk Hun Sen rư co pa chang luk Hun Sen. But I just mentioned to him tớp tại những giấy phép hôm nay nhiều khi ông ngày này khi ông thắc khi ông mình khai con tro lục xong rang si thế áo tệ xong rang si thư ca tẩm tử khi ông con tro phim mình chăm bách niên Sophie Anderson đã sát đam bay bằng áp nhom ấy bị phố xong bay đã khát đất Sophie Anderson có khi ông ăn mờ phong khi ông rút nơi giá rót ẩm rách miên sợi sát rộp bọn nè. Rốt hả râm bác nhóm ọt trời ca xâm phăng đi. Nha? Đôi chân này xâm phăng để con trô xóm ràng xí. Đôi Sophie Anderson không biết tầm lại dùm buộc chạy khóc bác nhóm mê. Vô lê? Nha? Nhóm ọt trời ca đi. Đôi chân này tốt bây rồi lọt xâm phốt xa chanh cây phết mà đạc nhóm. Có không biết này dùm buộc nhóm. Nha? Hai bà chê nhóm. Có ọt áo khi nhóm sâu phê bụi đai. Phê bụi khi nhóm đăng thà niêng khuôn tài chê srei pès ya mà nè. Đại bàn biếm cái đo dùn. Hai tì vầm phốt. Cát rục chất. Khai tơ chê nẹ còm phê. Nè dô bái xóm ràng xí. Đại chê nè dô bái bầm phàng. Cả nạp bạc dòng cổ chết nè kào bật tế. Đôi chê nè vì ọt miên hướng ấy. Để khi nhóm thở phê bụi tế.
Đôi chân chùm nuốt ca sạp thưa sợi pesia hát nơi không Facebook đam bay ở nhóm con trô xong rèo xí nghe bầm phát cứ xong rèo xí thơ ca tầm tử nhóm ở đây ọp lục xong rèo xí tìm phát nhóm giả lãnh lục xong rèo xí tại nhóm ở trời ca lục xong rèo xí thơ này dụ bài của họ nhóm ở trời ca lục xong rèo xí đặt chung mình khuôn quát sật tài bộ chạy ca nè rí chiên mục nâng sầm phăng sao chây đã sạp tranh kê phê tam Facebook đàm bay vơ chia sầm biết lơ khmai để trong ban nơi xây và cam lộ chẳng về ọt miên ba nhà hà thế nó lộn nè hả lộn nè lộn nè sẽ đạp mở ta rương đi bật mình bật à lơ nâng á bạch chăm dây chả nè bỏ ạc ra tớ bởi thay vì trong đăng rương lục gâm giá ca bỏ ạc ra tớ lục gâm giá ca nâng á xì xà nâu khní tớ khní chú ạc phá nâng bà châu khuôn ạc phá chắc nâng đăng bàn bà mà liên nè hai á chọp cốc nâng mến chọp cốc rê kì chọp cốc sô bạ nè vết nè sô bạ nè vết xì xô lê xô hà chăng tê kì chắp được công giá ca đã cốc chăng tớ kì thơ chăng tớ kê bà lên con kê má ôi ta mùi chạy tôn bò tí kì chăng nông đi xài ạ ha cơm lâm xìa đại tương lý trẻ tương lúc cục lấy à nè lục xa mà đọc xì ớt phơ ấy đập răng rí ớt phơ xây sắp bài răng nè anh ấy chạy hẳn đi muốn cho hồ rô rương kê nè lưu cơm lâm xìa là bách kênh chăng á cứ là bách chăng kì trong bay bà hát lục xa đọc xì bà nói mà mình ơi cho mơ cả nắp bà xong cửa chết vinh nè kì trong ơi lục xa cơm xa khai chạy bị cục máu thơ chìa bà thiệt máu đặc nôn rồi cả nắp bà xong cửa chết cho tao bắt nào chỉ mùi nát rồi tao lấy thuê bán trong vòng bay cái nắp ba sừng chết nâng cao tiền vòng bay mấy bán cái bao cái đăng cái trai hay đăng à bà lâm à lục lúc này cật mở ta menu đôi Sophie Anderson nức khơi như rương năng nị dây phì nà màu nó à, nức khơi như rương đôi chân này nị dây phì nà màu nó lúc nẹ mơ là thật ta nó nó ta nức khơi nị dây rương năng phì nà màu vì miên các bà mà sinh đại phần lít ca khô sinh nà bạp nắng hai tròn nắng hai đại nhầm đăng tăng phì đá màu tha ông gặp hiệp để có ông trô xong rèn xin nơi sọc bà răng đặc nôm đòi xoay mà nè khi ông đặt chmô hai tha mì ách bà lạ thập bòl cứ chia đám hai đà tẹ tôn ai miên phụ krom ổ nâng đám bay nâng mùa bà cạch hai phụng bay phụng bạ nè, bì chùm nọt muối nè, bì chùm nọt muối tờ can chùm nọt muối phụng bay phụng bạ là hột nè, phụng bay phụng bạ là hột nè mạch ban bầm bay bầm bạ là hốt vì pro ấy vì pro pu ở ní ạ nó vót nơi này vô bay chơi này dùng nè ạ nó vót nơi này vô bay chơi này dùng chẳng lúc nè bị nứt mờ to từ tiệt nè nè lúc nè bị nứt mờ to từ tiệt khi ông mơ comment tích đam bay nhầm nâng tùm nẹ tùm nông chào cho mùi nâng con khu mùi nè hay nâng prai mất dường xong chuyện chăm tích xong chuyện chăm tích nông niêm chia nẹt này vô bài nhá nhá nông niêm chia nẹt này vô bài bà sanh na chia nẹt này vô bài nu so chật bà nẹt này vô bài nu mình ăn nó vót nơi này vô bài chưa rồi này dùng nẹt này vô bài nu prapropon khosana
ដែលមានប្រយោជន៍ដល់សង្គមផ្ទុយទៅវិញបើសិនជាអ្នកនយោបាយនោះអនុវត្តនៅនយោបាយជ្រុលនិយមអ្នកនយោបាយនឹងប្រដាប់ដោយអង្គភាពណាថាដែលប្រដាប់ដោយអង្គភាពជ្រុលនិយមតួនម៉ៅតួនម៉ៅចង់ដឹងរឿងថ្មីអីតើខ្មែរដែលមានរឿងថ្មីទេណាតួនម៉ៅប្រាប់ខ្ញុំបន្តិចមើលណាដែលមានរឿងថ្មីអីទេរឿងថ្មីអីរឿងជេរហ៊ុនសែនរឿងជេរគ្នាអត់ថ្មីទេកើតយូរឆ្នាំហើយណារឿងរំដោះប្រជាជនឲ្យមានសេរីភាពដែលរំដោះបានទេសពថ្ងៃយើងកំពុងតែជាប់ផង់ស្មុកស្មាញណាកំពុងជាប់ផង់ស្មុកស្មាញដោយសារតែមនុស្សពីរនាក់មនុស្សម្នាក់កាន់អំណាចឈ្មោះលោកហ៊ុនសែនមនុស្សម្នាក់ទៀតពាំងផ្លូវហើយចោតគេឯងថាជាអាបជាព្រាយគ្រប់ពេលដើម្បីខ្លួនធ្វើតួឯកណាចាក្មួយនោះសួរខ្ញុំថាយកមិញទៅណាព្រឹកមិញខ្ញុំរវល់ក្មួយអើយអត់បានធ្វើអត់បានធ្វើណាបានអញ្ចឹងយើងសួរខ្លួនយើងបាទលោកហ៊ុនសែនគាត់និយាយកុហកតើយើងចូលចិត្តការពូតកុហករបស់លោកហ៊ុនសែននេះចម្លើយថាអត់ចូលចិត្តទេហើយចុះបាទលោកសំរងស៊ីនិយាយកុហកណាតើយើងចូលចិត្តលោកសំរងស៊ីនិយាយកុហកទេចម្លើយថាអត់ចូលចិត្តចុះបើពួកឆ្កែកាចនារីឈានមុខនិងសំផឹងសៅជ័យក្នុងប្រព័ន្ធដើរស្រាតនេះនិយាយមូលបង្កាច់បង្កើតរឿងមិនពិតណាតើយើងចូលចិត្តគ្រប់ត្រអ្នកនយោបាយដែលពួកគេគ្រប់ត្រនិយាយមិនពិតនឹងទេណាហ្នឹងគឺជាចំណុចដែលយើងដែលយើង